สารได้ปารมีธรรม พระเถระครูบาอาจ๋ารย์พระภิกษุ สงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม เคลื่อนเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาปบปะปี้น้องต้านผู้ฟัง ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง 1 ชั่วโมงอะ ปี้น้องต้านผู้ฟัง ก็จะนำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้จัดหาเวลาหื้อ ก็เป๋นประจ๋ำทุกวันอาทิตย์ ปี้น้องต้านผู้ฟัง มีอยู่สองช่วง ช่วงแรกก็บ่ายโมงเถิงบ่าย 3 ช่วงตี้สองก็ 5 โมงเถิง 6 โมง และก็ทุกวันเสาร์ 4 โมงเถิง 6 โมงเมื่อแลง วันพุธ 4 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันพุธก็มาปบปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน แล้วก็จะได้นำเอาสาระสัพพะแหละ ปี้น้องต้านฟังมาเล่าอู้สู่กั๋นฟัง กำบ่าเก่า เปิ้นบอกว่า อย่าร่วมวงกับคนตี้จ้องจับผิด อย่าผูกมิตรกับคนตี้อู้บ่ดี อย่าคลุกคลีกับคนตี้ขี้อิจฉา อย่าคบหากับคนตี้แล้งน้ำใจ๋ อย่าอยู่ใก้กับคนตี้หันแก่ตั๋ว อันเนี้ยเป๋นกำตี้คนละก้อนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นจะอู้เป๋นประจ๋ำ แล้วเปิ้นก็ปฏิบัติต๋ามนั้นน่ะ นะ เปิ้นบ่ร่วมวงกับคนตี้มันจ้องจับผิด จ้องจะว่าหื้อก้าคนอื่น โดยเฉพาะตั๋วเก่า เปิ้นบ่เป๋นเปื้อน บ่เป๋นมิตรกับคนตี้อู้บ่ดีอะ ปี้น้องต้านผู้ฟัง ว่าไปเลย อู้ไปเลย แล้วก็บ่คลุกคลีกับคนตี้ขี้อิจฉา คนตี้ขี้อิจฉาคนเนี่ย มันต้องกึ๊ดบ่ดีใส่เปิ้นคนอื่นติ๊กๆ แล้วก็คนตี้แล้งน้ำใจ๋เนี่ย เปิ้นต้องบ่คบหา บ่ใก้กำแล้ว เพราะมันเป๋นคนตี้แล้งน้ำใจ๋ บ่อยู่ใก้กับคนตี้หันแก่ตั๋ว ปี้น้องต้านผู้ฟัง คนแต่ก่อนเนี่ย เปิ้นจะถือ เปิ้นจะยึดมั่น ในห้าอย่างตี้กล่าวมาแล้ว ความกตัญญูกตเวทิตาคุณ มีก้ามากมายกว่าแก้วแหวนเงินคำ ความซื่อสัตย์มีก้ามากกว่าเพชร ความจริงใจ๋เนี่ย ปี้น้องต้านผู้ฟัง มันมีก้านักกว่าเงินทอง กำบ่าเก่าของคนแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง มันมีความหมายหลายอันหลายอย่างตี้เป๋นคติเตื๋อนใจ๋ อย่างว่าคนขี้จิใผบ่ถามหา คนมีเมตต๋าไปไหนบ่กั้น คนจะดีมันตึงดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก ผมงอกเต็มหัวมันก็วอก เนี่ย คนแต่ก่อนเปิ้นอู้นะ แม่นกู้อย่างเลยอะ ปี้น้องต้านผู้ฟัง กำเข้าหู บ่ดีถูออกปาก จักยากใจ๋ปายลูน กันเข้ากาด หื้ออู้กำป้อก๊า กันเข้าวัดเข้าวา หื้ออู้เรื่องศีลเรื่องธรรม จะไปเรื่องอื่นไปเล่ากั๋นก๋างวิหาร อ้วนๆ เวลาตุ๊เจ้าเปิ้นเตสน์ธรรม ชอบอู้กั๋น เอาเรื่องนั้นเรื่องนี้มาอู้ คนแต่ก่อนเปิ้นถือ เปิ้นว่าบ่ดี ของจะกิ๋น หื้อรีบใจ๊ อันใดตี้มันเป๋นของเฮาจะได้ เปิ้นจะกล่าวไว้ว่า หื้อฟั่งเอา เนี่ย อย่าตุ๊กอกตุ๊กใจ๋เพราะกำอู้ของใผ อย่าท้อถอยเพราะกำนินทา จงคบหาผู้ตี้เป๋นบัณฑิต จงยึดติดกับคนตี้มีเมตต๋า จงแสวงหรือจงเสวนากับต้านผู้มีใจ๋กรุณา นะ จงทำ เยียะหยัง เยียะหยังเนี่ย จงทำ หรือว่าเยียะนักกว่าอู้ หัวขน บางคนสวมใส่แล้วเป๋นบ้านะ ปี้น้องต้านผู้ฟัง บ้าหยัง ก็บ้าอำนาจอะนะ บ้าอำนาจ ยศถาบรรดาศักดิ์ต๋ำแหน่งอะหยังตี้มีอยู่ตึงวันตึงวันเนี่ย มันเป๋นหัวขน มันบ่จีรังยั่งยืน ก็แล้วมันเถิงตี้มันแล้วมันก็หมดสภาพไป เหมือนเฮาเป๋น มีต๋ำแหน่งเป๋นอะหยังก็แล้วแต่ ถ้าเกษียณแล้วก็คือมีละ เป๋นคนธรรมดา ขณะตี้เฮาดำรงต๋ำแหน่งนั้น เปิ้นฮ้องว่าเป๋นคนตี้สวมหัวขน สวมหัวขน ก็จะไปลืมตั๋วเก่า บางคนลืมตั๋วโลด ปี้น้องต้านผู้ฟัง พอมันลืมตั๋วแล้วก็เลยบ้าอำนาจ หลายๆ คนสวมหัวขนแล้วมีอุปนิสัยเปลี่ยนไปอะ ปี้น้องต้านผู้ฟัง มันจะผ่อคนอื่นไร้ค่า ด้อยศักดิ์ศรี เปิ้นบอกว่าระวังไว้เต๊อะ เปิ้นฮ้องว่าคนลืมตั๋ว คนประเภทตี้กล่าวมานี้ อย่าไปใก้มัน อย่าไปเข้าใก้ อย่าไปคบ เลิกคบ ตรงกั๋นข้ามกับคนแถมประเภทนึ่ง ปี้น้องต้านผู้ฟัง เมื่อสวมหัวขนแล้วดูดี มีเมตตากรุณา คนประเภทนี้เป๋นคนตี้บ่ลืมตั๋วนะ คนตี้บ่ลืมตั๋วเนี่ยจะฮู้จักตี้ต่ำตี้สูงนะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นกล่าวไว้ว่า มีสง่าราศี น่าเคารพเลื่อมใสศรัทธานะ และกำข้อนึ่ง อย่ายึดติด หรือคบหากับคนตี้ไร้ความคิด คิดกล้าจะเอาเปรียบคนอื่นนะ อย่าเข้าใก้คนตี้แล้งน้ำใจ๋ ก็คือคนตี้แล้งน้ำใจ๋เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นคนตี้บ่หันอกหันใจ๋ใผ เป๋นคนตี้ใจ๋แคบ เอาแต่ใจ๋ตั๋วเก่า กับคนตี้มีสัจจะวาจ๋านี่ บ่ดีเข้าใก้มัน ถ้าเฮาเข้าใก้มันแล้วจะทำหื้อเฮาปวดหัว เพราะคนประเภทนี้เป๋นคนตี้หันแก่ตั๋วนะ กำนี้ก็คือกำอี่ปู่สอนหลาน เกิดมาทั้งที เอาดีเข้าก๊ำ แม้นว่าอยู่เถิงถ้ำดงดี เฒ่าแก่เท้า เฒ่าแก่เค้า บ่ป๊าวหัวสี จ้องใจ๊มันมี ขูดใส่ข้าวต้ม เฒ่าแก่บ่ดาย หงายๆ ก้มๆ บ่น่าภิรมย์ลองนึก อันนี้เป๋นกำตี้คนสมัยก่อนน่ะ เปิ้นจะอู้สอนลูกสอนหลานน่ะ ปี้น้องต้านผู้ฟัง เหมือนกำของกำนึ่งเนี่ย คันใค่มีเงินมีทอง หื้อหมั่นกึ๊ดหมั่นสร้าง คันใค่หื้อเปิ้นอวดเปิ้นอ้าง หื้อหมั่นกิ๋นหมั่นตาน แถมกำนึ่งก็กล่าวไว้ว่า กำบ่ควรจ๋ำ ป้อยเอามาอู้จ๋าฟู่ต้าน เป๋นดีรำคาญแต๊ตั๊ก ดักเหียจักเป๋นคนตี้น่าฮัก จักเป๋นผู้ตี้มีจิตใจ๋งาม นี่ อันนี้ก็เป๋นอุทาหรณ์สอนใจ๋ได้ กำอู้นักปราชญ์เหมือนดาบสองคม กำอู้คนง่าวงมเหมือนลมปั๊ดยอดไม้ คือไร้สาระ ตรงกั๋นข้ามกับกำอู้เปิ้นคนฮู้ มันสามารถเน้าโน้มจิตใจ๋ของคนฟังแล้วได้สาระ กำบ่าเก่าแถมกำนึ่ง ใค่ฮู้ ใค่หลวก หื้อเข้าหา หรืออยู่กับต้านผู้ฮู้ ผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ใค่หื้อตนเองฉลาด หื้อหมั่นใจ๊สมอง พิจารณาอยู่เนืองๆ ทำมาหากิ๋นเต้าตี้เฮาทำได้ ปี้น้องต้านทุกคน เยียะทำอะหยังตี้เปิ้นทำกั๋นได้เงินได้ทอง หื้อปอกิ๋นปอใจ๊ จะไปขี้เกียจขี้คร้าน กำบ่าเก่าแถมกำนึ่งเปิ้นเขียนไว้ว่า คันเข้าวัดหื้ออู้กำปราชญ์ คืออู้แต่สิ่งดีๆ หมายความว่าบ่เอาเรื่องภายนอกมาอู้ในวัด จะทำหื้อผู้ปฏิบัติศีลปฏิบัติธรรมไขว้เขว เสียสมาธิได้ กำบ่าเก่าแถมกำนึ่ง หื้อเมินต๋ากว้างๆ ผ่อตางไก๋ อันนี้ก็มีความหมายว่าจะเยียะจะทำอะหยัง เกี่ยวกับก๋านทำมาหากิ๋น ก็หื้อผ่อเปิ้น สิ่งบ่ดีทำอย่าทำ เวลาคบหาสมาคมกับใผ ก็หื้อมีความจริงใจ๋ ใผทำได้คบกั๋นไปจ๋นต๋าย ปี้น้องต้านผู้ฟัง กิ่วปูกิ่วดอยผ่อหัน กิ่วคนใผผ่อหมาน อันนี้มีความหมายว่าบุญวาสนาของคนเฮานั้น ผ่อบ่หัน ฮู้วันนี้แต่บ่ฮู้วันตังหน้า อันเนี้ยสำคัญนะ ปี้น้องต้านผู้ฟัง แต่ก่อนมีอยู่คนนึ่งตี้ฮู้จัก ยามเมื่อเปิ้นบ่มีหยังนี่ โอ้ ก๋ายไปตางใน พ่องก็เอาไม้หินขว้าง พ่องก็เตะก้นเปิ้นเล่น หาว่าเปิ้นสะปะสะเปะ เวลาเปิ้นกิ๋นน้ำก็ดี ลักเอาน้ำเปิ้นซ้อน เวลาเปิ้นนั่งเก้าอี้ก็ถอยเก้าอี้เปิ้น อี้เป๋นต้น แกล้งเปิ้นสะปะ เล่นเปิ้น เหมือนกับหาเปิ้นเป๋นละอ่อน โอ้ บ่เมินบ่นาน คนคนนั้นถูกหวยรางวัลตี้นึ่ง ไปตี้ไหน โอ้ย เปิ้นต้อนฮับฮ้องป้อเลี้ยง ป้อเลี้ยง กิ่วปูกิ่วดอยเนี่ยผ่อหัน บุญวาสนาของคนเฮานั้นน่ะ ปี้น้องต้านผู้ฟัง เฮาบ่อาจจะฮู้ได้ว่าวันหน้าจะเป๋นจาใด อันนี้ก็เอามาฝากไว้ เอามาฝากไว้เน่อ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุ กระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่เน่อ ปี้น้องต้านฟัง ใผผ่านไปผ่านมาก็ไปแวะเยี่ยมวัดฝายหินได้ The new year just a minute away. Can't wait for New Year, New Year, we're breaking free. Don't wait. ตั๋วเฮาบ่ใจ้น้อยใจ้หนาน แต่ว่าจาวบ้านฮ้องเฮาต้านมหา ตั๋วเฮาบ่จ้างเยียะจาใด ใผจะฮ้องก็ฮ้องไป เฮาบ่ขัดศรัทธา เป๋นเณรเฮาก็ตึงบ่ได้บวช เป๋นตุ๊บ่ได้เป๊กได้บวช จาวบ้านซ้ำอวดฮ้องเฮาว่ามหา ต้านมหา เยียะหยังอยู่น่ะ จะไปฮ้องอย่างอั้น เฮาบ่ใจ้มหาแต๊ อายหื้อเปิ้น เฮ้อ แล้วแป๋งอะหยังหั้นน่ะ แป๋งเตียนสะเดาะเคราะห์หื้อเขาอย่า โอ้ ผ่อยุงขบแก้มต้านมหาหั้นนะ จั้งขบแต๊ว่า ก็แต๊นะก่ะ ผ่อยุงกิ๋นเลือดก้นไปใส่นงๆ ผ่อหั้นนะ บ่แต๊ก่า ถ้าขบแต๊ ขอตบหื้อกำลอ ได้ก่ะ มา ระวังเน่อ อะลา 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 เอ้ย เปิ้นตบตั้งเมื่อเจ๊าอะ มาอะลาบ่าเดี่ยว ต้านมหา เอ้ย คนเฮาแล้วแต่ดวง อย่างกู้ข้างกู้ห่วง ก็แล้วแต่วาสนา เมียเฮาก็ดีใบ้ดีง่าว อาจ๋ารย์ตุ๊เจ้าว่าเข้าต๋ำหา ปากหวานอู้จ๋าม่วนงัน ปากหวานอู้จ๋าม่วนงัน เฮาจะอยู่ตวยกั๋นจ๋นเฒ่าแก่ชรา ต้านมหา ต้านมหา เมียต้านมหาเอารถไปแสลบหน้าปากซอยปู๊นน่ะ หา มันจั้งแต๊ว่า แต๊บ่แต๊ ปู๊นก็ถามทรงยาปู๊นละ หา แล้วมันเป๋นอย่างใดพ่องไอ้อีก ก็ยังบ่ไปผ่อคนเดียว สาหัสพ่องเน่อ กระตือรือร้นพ่องก่าต้านมหา เออ ยินดีเน่อไอ้อีก ยินดีนักๆ เน่อ เอ้ย ต้านมหาเยิม และแล้วมีข่าวฮ้ายมาบอก เฮาตึงกึ๊ดบ่ออกเรื่องจะแก้ปัญหา เมียเฮาเอารถแฉลบตี้ปากซอย จาวบ้านเขาไปก๋อยแล้วเอาส่งโฮงยา เขามาบอกหื้อแถมตะกี้ เขามาบอกหื้อเฮาตะกี้ ว่าบ่าเดี่ยวนี้เมียอ้ายต๋ายแล้วหนา ต้านมหา ต้านมหา เมียต้านมหาบ่มีแล้วเน่อ มันหายไปไหน ก็จะหายไปไหน ไปต๋ายตี้โฮงยาปู๊นน่ะ บ่าเดี่ยวนี้เขาก่ำลังทำเรื่องจะเอาศพปิ๊กบ้านนี่ อย่างอั้น มันจั้งต๋ายแต๊หวา ฟังหูไว้หูเน่อ เมียต๋ายตึงคน ยังปอบ่ฮ้อนอกตกใจ๋อย่างอี้ล้ำเหลือ เฮ้ย มหาเยิม ปักกะตืน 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 คนเฮาจะตุ๊กข์จะรวย ดวงจะซวยหรือว่าดวงจะขึ้น ต้องเปิดตำราในปัก คนเมืองฮู้จักฮ้องว่าปักกะตืน ลุงจมเป๋นคนบ่เจื้อ อู้กำใดก็เบื่อ บ่เจื้อปักกะตืน วันพูกจะเกี่ยวข้าวในนา ไปหาครูบาเปิดตำราตึงคืน โอ้ ไหว้สา อันตุ๊ลุงเจ้า วันพูกนี้จะเกี่ยวข้าวในนานะ มันจะเป๋นวันดีก่อครับ เออ โยมโจมกะ เออ เปิดปักกะตืนผ่อก่อนเนาะ เออ เกี๋ยง 59 เสียติ๊ดกับจั๋นทร์ 2060 เสียวันอังคาร 4812 เสียศุกร์กับปุ๊ธ 3711 เสียวันเสาร์กับวันพฤหัส โอ้ วันพูกนี้เป๋นวันกาลกิณี เป๋นวันไจยทืด บ่ดีเกี่ยวเตื้อ มันเป๋นวันฮ้อนวันไหม้เน่อ บ่แต๊ก้าตุ๊ลุง มันจะแน่สัก 2 เปอร์เซ็นต์นี่ จ้างคนไว้หั้นเป๋น 10 คน จ๋ำเป๋นได้เกี่ยวเหียก้าจ๊ะ เออ ถ้าบ่เจื้อก็ต๋ามใจ๋ลุงโจมเต๊อะเน่อ ครูบาตำราด้านใน เป๋นวันฮ้อนวันไหม้ เป๋นวันไจยทืด มันเป๋นวันกาลกิณี เป๋นวันบ่ดี ขอลุงอย่าไปกึ๊ด ลุงโจมจ้างคนเกี่ยวข้าว บ่เจื้อกำต้านเจ้า เกี่ยวข้าวกั๋นกึ๊ดกึ๊ด ตุ๊ลุง อันฉันข้าวแลงแล้วก้า เออ โยมโจม ถามไปเรื่อย ใผว่าตุ๊เจ้าฉันข้าวแลงสักเตื้อ มันบ่เป๋นหยังก้า ขนาดตุ๊ลุงว่าวันไจยทืด บ่ดีเกี่ยวข้าว แล้วหมดแล้วโย่ เกี่ยวบ่เข้ามือใผสักคน เจื้อล้ำก็บ่ดี ของอย่างอี้ วันไจยทืด เกี่ยวข้าวกั๋นเต๋มโต้งทึดๆ จ้ะ ไปแล้วเน่อโยม โอ้ อัน ตุ๊ลุง วันไจยทืด เกี่ยวข้าวกั๋นหลายเต๋มโต้งทึดๆ จ้า เกี่ยวข้าวมัดข้าวตี๋ข้าว เสร็จแล้วหมู่เฮาขนข้าวกั๋นทึดๆ ต๋อนแลงขนข้าวใส่หลอง เวลามอบตี 2 เสียงแตกดังทุบๆ คนฮ้องว่า ไฟไหม้ ไฟไหม้ คนฮ้องว่า ไฟไหม้ ไฟไหม้ ตุ๊เจ้าจึงบ่าไก่นั่งไข้หัวคึกๆ ตุ๊ลุง ตุ๊ลุงครับ ไหว้สาเน่อตุ๊ลุง ผมโจมไหว้สา ตุ๊ลุง หลับแล้วกาตุ๊ลุง เออ เสียงใผมาฮ้องเมื่อค่ำเมื่อคืนเนี่ยฮะ โอ้ โยมโจมกั๋นน่ะ เออ มีหยังกา หืม อัน ขอตุ๊ลุงจ้วยประกาศเสียงต๋ามสายหื้อกำเต๊อะ ไฟไหม้หลองข้าวผมละ ใจ๋หน่อยเน่อ ใจ๋เย็นๆ โยม มันไหม้บ่แต๊กา บ่แต๊อย่างใด แตกดังลุบๆ หั้นเนาะ เข้าใจ๋ประกาศแล้ว เออ โยมปิ๊กไปผ่อหื้อดีแถมกำลูก ของอย่างอี้เจื้อแต๊บ่ได้ เกิดว่าประกาศไปไฟไหม้บ่แต๊ จาวบ้านจะมาด่าหัวตุ๊หน้ากะ แต๊นะตุ๊ลุง ผ่อหั้นลอ เปลวไฟแดงไปลึไปลึงหั้นน่ะ ผ่อหั้นลอ เข้าใจ๋แล้ว โอ้ ไหม้แต๊ลูแต๊ วันไจยทืด ไฟไหม้หลองข้าวทืดๆ เออ ม่วนแต๊เนาะ ายเมื่อใด อยู่ไปเหมือนไม้ใก้ฝั่ง ป้อจะชองชู ขอหื้อลูกดูเอาเป๋นตั๋วอย่าง ถ้าหากป้อต๋ายไปปัง ลูกอย่ารุงรังกิ๋นเหล้าเมายา เอ้า สูอยู่พร้อมหน้าพร้อมต๋ากั๋นปอดีเนาะ บ่าเดี่ยวป้อก็เฒ่าแก่แล้วเหมือนไม้ใก้ฝั่ง จะต๋ายวันใดก็บ่ฮู้ ป้อจะไปอู้อย่างอี้ก่ะ ป้อก็ยังบ่เป๋นหยังเตื้อลอ มันเป๋นกรรมของมนุษย์เนาะ เปิ้นจึงว่าคนโลกมนุษย์เกิดแก่เจ็บต๋าย เกิดนักเต้าใดก็ต๋ายนักเต้าหั้นนะ อันบ่าเดี่ยวนี้ป้อจะแบ่งมรดกทรัพย์สินไว้หื้อสู อย่างอั้นก็ดีเหมือนกั๋นนะป้อ แบ่งเป๋นสัดเป๋นส่วน มาบ่ยุ่งกับลุงลังมะลุน ไปผ่อปู่โสมมาเหนือ เปิ้นแบ่งหื้อลูกเปิ้น ลูกเปิ้นปอได้ขายอะ ดอก ยังบ่ตันหยังเตื้อ ปออู้เรื่องขายแล้วเนาะ ฮ่า กูจะบ่แบ่งบ่เบิ่งดีก้าอย่างอี้ ป้องแต่ละ ป้ออำนวยกำลำพัดว่าไว้ 10 คมพร้าบ่เต้าคมขวาน หลาน 10 คนบ่เต้าลูกเต้า 10 ลูกเต้าบ่เต้าสองเฒ่าผัวเมีย ก็ว่าแม่สูบ่ต๋ายเหียก่อนนี้นะ อี่ป้อเถิงบ่แบ่งหื้อใผสักคนน่ะเน่อ บ่าเดี่ยวป้อตกลงจะแบ่งหื้อสู หื้อสูฮักกั๋นแป๋งกั๋นผัวเดียวเมียเดียว ฮักษาทรัพย์สินมรดกไว้หื้อดีเน่อลูกเน่อ ขอถามก่อนเถอะ นี่ว่าบ่ดาย สมมุติว่าข้าต๋ายไป จะไปเอาใผแถมก่อ เป๋นห่วงนักหนาตี้ดินตี้นาทรัพย์สินของป้อ ข้าจะขอถามกำลอ ข้าต๋ายแล้วหนอ สูจะเอาใผ สู สู อันกำตี้ป้อสอนว่า 10 คมพร้าเนี่ย สูจ๋ำได้ก่อ จ๋ำก่ะ ข้าจ๋ำเหลือเปิ้นน่ะ กำตี้ว่า 10 ลูกเต้าบ่เต้าสองเฒ่าผัวเมียเนี่ย ถ้าอย่างอั้นข้าขอถามสูก่อนเนาะ ถามอะหยังหมด สมมุติว่าข้าต๋ายอะ สูจะเอาใผแถมก่อ โอ้ ขอหื้อซื่อสัตย์ต่อกั๋นเต๊อะ มีสัจจะต่อกั๋น อย่างข้าตึงบ่เอาใผอะสู อันเรื่องสัจจะนี่มันตึกตี้ข้านะสู ขนาดข้าไปส่องเขียดนะ ข้าปากบข้ายังบ่เอานะ บ่ถ้ากั๋ว มันจะขี่จ๊างงาคำมาก็จั่งเต๊อะ ข้าตึงบ่เอา อย่างอี้ก็ยังแควนน้อยก่า สูมาเหียเต๊อะ ถ้าว่าตั๋วต๋าย จะมีร้อยหมื่นปันจาย บ่ไปเอาใผแน่ๆ บ่เปลี่ยนแปรผัน จะขอขึ้นคานเป๋นแม่ไม้แก่ ถ้าตั๋วขบลิ้นดิ้นแปร ได้ยินเสียงแน่ ข้าขอต๋ายตวย เนี่ย สู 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 อันนี้สมมุติบ่ดายนะ อะหยัง อะ สมมุติว่าข้าต๋ายไปแล้ว อันนี้มันต๋ายลูก มันจะเฮาละกั๋นลูก สมมุติว่าข้าต๋ายเนี่ย สูนอนคนเดียว สูจะหนาวก้า เอ๊ะ สู ขอจะไปมาอู้เรื่องเป๋นเรื่องต๋ายตั๋วเต๊อะ อายุมอกอี้อะ แล้วก็สมมุติว่าข้าแก่ไปเต๊อะ อ๋อ ข้ากั๋วมันบ่แน่นะสู อย่างเปื้อนข้าเนี่ย มันต๋ายเนาะ เมียมันไห้ จะไปส่งผัวไปเหี่ยวก็กั๋วเป๋นลม เขาก็ไปส่งผัวมันไปเหี่ยว เผาศพเสร็จเรียบร้อยปิ๊กมา เป๋นว่าเมียมันก็หนีไปตวยไอ้ตี้มาส่งน้ำแข็งนั่นแล้ว มันไปตันเล่นกั๋นเมื่อใด ก็อันนั้นมันเขาอะ มันเป๋นคนอื่น มันบ่ใจ้ข้าลูก อุ้ย โอ้ ข้าตึงบ่ใค่เจื้อนะสู ข้าขอถามแหมตั๋วเดียวเต๊อะ อะหยังหะหมอ ก็สมมุติว่าข้าต๋ายนะ สูจะเอาใผแหมก่อ ถามตั๋วเดียวเต๊อะ อ๋อ อันอย่างอั้นล้ำเหลือก็ นอกจากปู่แดงโก่งบ้านบน พวกก็บ่ฮู้ไหนอะ เนี่ย หาว่าแล้ว หาว่าแล้ว ไอ้แดงโก่งแถมซ้ำ อุ๊ย ข้าจะกิ๋นเยียะต๋าย ข้าจะฆ่าตั๋วต๋าย เอ๊ะ ก็ข้าลองใจ๋สูบ่ได้ สูจะไปเยียะอั้นนะ ข้าตึงบ่เจื้อ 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 ไอ้ลุงบ่ใค่เข้าใจ๋นะ อันดนตรีดนเตอนักร้องนี่นะ บ่เป๋นหยัง ถ้าว่าจะยากอย่างอั้น ผมจะเป๋นผู้ช่วย ผมมันหุมอยู่แล้ว ตกลงก่อ อั้นกาแถม เออ อี้ลองกวยสักตั้งบ่าเนาะ อย่างอี้ก้า ลุงใจ๋ ละละ ละละ จะไปบีบมือลุงแฮงจ้ะ นั่งหน้าฉากแต่หน้าบ้านหน้าที่ บนเจ้าตี้หวังจะได้เงินแสน นั่งนึกงามพรึมพร่ำกราบไหว้ ขอผลลำไยและหน่วยใหญ่ขายแป้ง จะแก้บนดนตรีแดน สาวเทพเชลเดอร์ เต้นให้เราวิ่งแดน ขอไม่ต้องนะ แอมค่อยๆ มา เอาเว้ย จะมาบนเจ้าตี้ เปิ้นจื้ออะหยังบ่ฮู้บ่าแจ๊ะ โอ้กะ เจ้าตี้ทั่วไปนี่จื้อเอ้อหมดอะ มึงฮู้ได้อย่างใดแถม นะ ลองกว่า ลองบนเอา ถามเปิ้นก่อยเนาะ เออ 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 นะฮะ เฮ้ย เจ๊ ลูกว่าเจ๊ เออ เอากาลุงใจ๋ เอ้ย เจ้าตี้เจ้าดินเนาะ สิ่งศักดิ์สิทธิ์ตังหลาย วันนี้ลุงใจ๋จะมาบักบนหนไว้อย่างใหม่เนาะ บ่เอาอย่างแล้วแล้วนะ โอ้ย ปี๋นี้หื้อลิ้นจี่ลำไยหน่วยดกดก ขายแปงแปง แมงบ่กิ๋น บ่แตกบ่ร่วง หน่วยใหญ่เกรดเอเอหมดก็แล้วกั๋นว่าอั้นเต๊อะ สรุปเลยก็คือขอหื้อมันได้สัก 300,000 เป้าหมายเดิมนะอีเต๊อะ แล้วลุงใจ๋จะมาแก้บน ด้วยก๋านเอาดนตรีมาเล่น เอานักเต้นมาลำ เอาสาวงามมาเป๋นแดนเซอร์ หุ่นสะเลนเดอร์เทพบ้า อันนี้ตั๋วอย่างเนอะ อีน้อย มานี่ มานี่ น้องกั๋ว โอ้ย มานี่ สวัสดีเจ้าตี้เปิ้นเหียลูก หวัดดีเจ้า เสียงหวานหรือเปล่าจ๊ะเจ้าตี้ แล้วลุงใจ๋บอกเปิ้นได้ก่ะ จะนุ่งสั้นๆ นี่ก่ะ โอ้ แน่นอนก่ะ 1 วัน 1 คืนเต็มๆ จะไปลืมนะจ๊ะ คุณเจ้าตี้ตี้เคารพ 300,000 ต๋ามเป้าหมาย แล้วเจอกั๋นใหม่วันแก้บน ไป แชมป์ปิ๊ก ไป ไป ปิ๊กน้อย ปิ๊ก ลุงใจ๋เป๋นกะไดนาบุญ ลำไยมันถูกจ้วยลุงน้อยให้แชมป์ มันเป๋นไปต๋ามธรรมชาติ หมดความสามารถอนาถเหลือแสน ถ้าลุงไปบนแถวดนตรีแดนเซอร์ ลุงบ่ยะแถวเนอ จะเอากระเทยเต้นแต โอ้ ลุงใจ๋ อันนั้นใผล้ำเหลือนะ แต่งตั๋วหยาบๆ ผ่อเหมือนเปิ้นป่อยผีไปเหี่ยว โอ้ย ก็แดนเซอร์มาเต้นแก้บนนะกะแชมป์ ก็ไหนลุงใจ๋ว่าจะเอาแดนเซอร์เชฟชาเลนเดอร์หุ่นบะบะ บ่ใจ้ว่า เอ้ย มันบ่เถิงเป้า บนไว้ 300,000 น่ะ ได้เต้าใดอ่ะ 2,600 โอ้โห เอาแดนเซอร์งามๆ หุ่นดีๆ คน 800 ก่อน อันนี้คน 120 แชมป์ นี่เต้นกี่ชั่วโมงเนี่ย เอาก้ายว่านะก้า อ่ะ มาฝน ฟ้า มาเต้นตวยกั๋นลูก อันนั้นลุงก็จะเมือก่อนเนอะ มึงขนครัวตวยเขานี่เนอะแชมป์เนอะ โอ้โห ยังเล่าอยู่เนี่ย อ้อ ก้าย บนอะหยังก็ได้ เปิ้งยาก เออ ไปยะ เดี๋ยวเขาจะลวดเต้นตวยเขาเนี่ยเนอะ ลุงใจ๋เนอะ เออ อ่ะ ก็ผ่านไปพี่น้องต้านผู้ฟัง ผีเจ้าตี้จ๋นก้าย ไปบนเปิ้นติ๊กๆ เอาเข้าจุดธูป เจ้าตี้หนีให้แซ็บ ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะพี่น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 และก็ 5 โมงเถิง 6 โมง ทุกวันพุธพี่น้องต้านผู้ฟังเมื่อคืนเนอะ เวลา 4 ทุ่มเถิง 5 ทุ่ม และก็วันเสาร์ 4 โมงเถิง 6 โมงเมื่อแลง แต่ว่าพุธหน้าเนี่ยบ่ได้ปบปะกับปี้น้องต้านผู้ฟังเน่อ ทุกพุธวันตี้ 25 ป้อหลวงจะเดินทางไปประชุมตี้ต่างจังหวัด วันตี้ 24 ก็จะไปละ ปิ๊กมาเถิงบ้านต๋อนค่ำวันตี้ 26 แล้ววันตี้ 27 ก็จะไปปบปะปี้น้องบ้านตำบลสันนาเม็ง วันตี้ 26 ปะกั๋นตี้สันนาเม็ง คนเฮานี้หนาเกิดมาบ่ไร้ ทุกคนต่างได้พรสวรรค์ เกิดมาแล้วเปิ้นมีพรปั๋น คนอย่างคนอันบ่เหมือนกั๋นเน่อเจ้า พ่องหน้าต๋าดี ราศีบ่เศร้า รูปงามเล่าเลิศล้ำ พ่องได้ขายแฮง เลี้ยงปากเลี้ยงต๊อง หาซื้อเครื่องย้องครัวนอน พ่องเก่งเรื่องอู้ ได้เป๋นครูสอน พ่องเก่งแต่งกลอน เป๋นสารค่าวซ้อย เนี่ย ปี้น้องต้านผู้ฟัง หน้าบุญของคนเฮาเนี่ย มันบ่ใจ้เหมือนกั๋น มันบ่เหมือนกั๋นนะ บุญวาสนาคนเฮาเนี่ย พ่องก็หน้าต๋าดี พ่องก็รูปร่างงาม พ่องถ้าเป๋นป้อจายก็รูปหล่อ แม่ญิงก็รูปงาม พ่องก็ร่ำก็รวย ฐานะก็ทัดเทียมกั๋น ก๋านทำมาหากิ๋นของคนเฮาก็ต่างกั๋นไป บุญวาสนาของแต่ละคนเนี่ย ปี้น้องต้านผู้ฟัง วัดค่ากั๋นบ่ได้ อันนี้ถือเป๋นพรสวรรค์ตี้เปิ้นแบ่งปั๋นหื้อมา จะอย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง เฮาก็ต้องสู้นะ โดยตี้มีกำเก่าตี้ว่า จะเยียะหยังเนี่ย หื้อมืนต๋ากว้าง ผ่อหนตางไก๋ หมายเถิงเฮาบ่ใจ้เยียะวันนี้วันพูก ก๋านทำมาหากิ๋นของคนเฮาเนี่ย เฮาต้องเยียะไปเมินๆ ปี้น้องต้านผู้ฟัง ประก๋านแรกก็หื้อมันได้กิ๋นก่อน อย่าไปกึ๊ดว่า โอ้ กุยต้องรวยนะ เป๋นไปบ่ได้ ต้องก้อยเยียะก้อยทำไป ก้อยอดออมไป บ่กิ๋นง่ายใจ๊อวย มีความพอเพียง กำเดียวมันถึงมีสตางค์ สตางค์นี่มันอยู่ทุกตี้อะ แต่มันจะอยู่ตี้คนขยันหมั่นเพียร คนไหนขี้คร้านบ่เยียะก๋านทำงาน หรือว่ากิ๋นๆ แอ่วๆ เนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่มีสตางค์ เก้าเหลี่ยม 10 เหลี่ยม บ่เต้าเหลี่ยมใบแขม เก้าแหลม 10 แหลม บ่เต้าแหลมใบคา เก้าหนา 10 หนา บ่เต้าหนาความฮู้ อันนี้เกี่ยวกับบุญวาสนาของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เหมือนกับอู้ไปตะเกียบ มันบ่เต้ากั๋น บ่ทัดเทียมกั๋น ข้าวลีบมันตึงบ่งอก อันนี้มีความหมายว่าคนเฮามีพื้นฐาน บ่ว่าจะเป๋นฐานะความเป๋นอยู่ แล้วก็ด้านก๋านศึกษา ประสบก๋ารณ์ต่างๆ บ่เต้ากั๋น ทำอะหยังอะหยังอะหยังเนี่ย ผลสำเร็จมันจะขึ้นอยู่กับความสามารถของคนเฮานะ มันจะขึ้นอยู่กับความสามารถของใผของมัน ความสามารถของตน ถ้าคนผู้นั้นในจิตในใจ๋ไร้ศีลธรรม หรือว่าศีลธรรมบ่อยู่ในจิตในใจ๋ บ่ว่าจะกึ๊ดจะเยียะจะทำอะหยัง เยียะ ครูบาอาจ๋ารย์เปิ้นอู้ แถมกำนึ่ง ของบ่ลังได้ แหนมว่าเอาใส่ถุงสะปายแง้มเนี่ย ก็ลัวะหลุดลงจากบ่า ของลังได้ แหนมว่าอยู่ป๋ายไม้ ก็ยั่วะหยวดลงมาใส่ อันนี้เป๋นกำเก่าตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ กำบ่าเก่า จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย จับใจ๋พระน้อย ซ้ำบ่จับใจ๋ขะโยมผมละ โอ้ ปี้น้องต้านผู้ฟัง สมัยเฮาเป๋นละอ่อนตะก่อนนี่เนาะ ใผตี้ไปเป๋นขะโยมอยู่วัดเนี่ย ตุ๊เจ้าต้องกึ๊ดหนักลอ ป้อแม่เอาไปฝากตุ๊เจ้ากึ๊ด เอ๊ะ ละอ่อนคนนี้ มันเป๋นคนดีหรือว่าคนบ่ดีจาใด มันหลึ่ง มันด้าน มันฮ้าย มันซน ก็ยังน่าหนักใจ๋เหมือนกั๋น ฮับไว้เป๋นลูกเป๋นเต้าลูก ปี้น้องต้านผู้ฟัง ป้อแม่ตะก่อนนี่บ่ใจ้ป๊องเอาละอ่อน บ่ใจ้เหมือนบ่าเดี่ยว คันละอ่อนโดนเฆี่ยน เฮาไปบอกป้อแม่ โอ้ มันถ้าอย่าฮ้ายก้า ดีก้า บางทีน้องเฮาบ่แตก หาเฮาเปิ้นเฆี่ยนสั่งเฆี่ยนสอน บ่าเดี่ยวนี้ด่าบ่ได้ก็บ่ได้นะ ปี้น้องต้านผู้ฟัง โอ้ ลูกเฮาบ่เกยด่าสักเตื้อ ไปด่าลูกเฮาได้อย่างใดอะ น่ะ สังคมมันแตกต่างกั๋นไป เพราะฉะนั้นอุปนิสัยของละอ่อนบ่าเดี่ยวกับตะก่อนมันก็แตกต่างกั๋นนัก ตะก่อนนี่เปิ้นฮู้แต๊เนาะ เฮาเป๋นขะโยมนี่ต้องอ่านธรรมได้เป๋นผูก ทำวัตรเจ๊าทำวัตรเย็นได้ ปั๋นปอนได้ เถิงจะหื้อบวช เดี๋ยวนี้บวชไปเลย แล้วปัญหาสังคมเกี่ยวกับพระกับสงฆ์นี่ก็เกิดขึ้นนักขนาดเลย ถ้าเฮาติดต๋ามข่าว เฮาหันข่าวทุกวันจ๋นปอขี้คร้านผ่อ ปี้น้องต้านผู้ฟัง ส่วนมากจะไปตางปู๊นน่ะ ภาคอีสาน ภาคหยังปู๊นน่ะ บ่ใจ้ตางเหนือเฮา ตุ๊เจ้าขับรถไปจนคนต๋ายพ่อง อย่างตางปู๊น ตุ๊เจ้าเปิ้นขับรถได้เนาะ วัดอยู่ห่างไก๋จากชุมชน เอารถไปตางก็อนุญาตหื้อตุ๊เจ้าเปิ้นขับได้ บางทีตื่นมาตี 4 ตี 5 ตุ๊เจ้าขับรถออกไปจะไปบิณฑบาต ไปจนคนต๋ายก็มี อี้เป๋นต้น ด้วยพระสงฆ์ในยุคบ่าเดี่ยวกับยุคตะก่อนเนี่ยแตกต่างกั๋นนัก ป้อน้อยป้อหนานก็เหมือนกั๋น ป้อน้อยป้อหนานสมัยก่อนนี่เปิ้นฮู้หมดอะ เออ ป้อหนานสงเคราะห์ในเครื่องอะหยัง หาดาสะตวงกว้างยาวมอกใดอะ สืบชะต๋ามีหยังพ่องตี้ถูกต้อง จะสังคหะนี่มันหมายความว่าจาใด มีหยังพ่อง ตะก่อนเปิ้นฮู้ ป้อหนานบ่าเดี่ยวบ่ฮู้ เพราะหยังเขาบ่ได้สนใจ๋เรื่องนี้ ปี้น้องต้านผู้ฟัง เฮียนหนังสือเฮียนบ่คนอย่าง สมัยตะก่อนเปิ้นมีกั๋นนักธรรม ถ้าวันโกนกับวันศีลนี่หยุด ส่วนมากก็จะอยู่วัดกั๋น ในยุคปัจจุบันนี่วัดบ่ใค่มีตุ๊เจ้าพระเณรนะ ปี้น้องต้านผู้ฟัง มันมี แต่ต้องไปเฮียนหนังสือ ภาคกลางวันนี่บ่ล้ำได้อยู่ ไปเฮียนหนังสือกั๋น ถ้าบ่ใจ้เสาร์อาทิตย์ ล้ำใจ้วันพระ แล้วขะโยมเนี่ยตึงมี สมัยตะก่อนนี่มีนัก ขะโยมบ้านไหนบ่ต่ำ อย่างน้อยก็สี่ห้าคนแหละ ปี้น้องต้านผู้ฟัง สมัยนี้บ่มีขะโยม บางทีเฮาไปต๋ามวัดรอบนอก โอ้ เป๋นดีดูวัดมีครบทุกอย่าง แต่มีตุ๊เจ้าต๋นเดียว กำบ่าเก่า ก๋านต๋ามหา ก๋ามตัณหา ปาหื้อล่วงล้ำ บังเกิดไหม้สันดาน นี่มีความหมายว่าความอยากในกามกูล มักจะนำไปสู่ความเดือดร้อน ปี้น้องต้านผู้ฟัง อันเนี้ย กำคนตะก่อนเปิ้นกล่าวไว้ ปัจจุบันก็มีแต๊เลย มีเรื่องเนี้ยเกิดขึ้นตลอด ถ้าใผติดต๋ามข่าวนี่จะฮู้ บาปอยู่ตี้คนจ๋ำ กรรมอยู่ตี้คนทำ จะเยียะจะทำอะหยังหื้อนึกเถิงบาปบุญคุณและโต้ษ ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษนี่มันมีเหมือนเงาติดต๋ามตั๋วเฮา วันใดถ้าเก๋ณฑ์ชะต๋าเฮาตกเฮาลงนี่นะ ปี้น้องต้านผู้ฟัง ถ้าบาปบุญคุณโต้ษมันเข้าซ้ำแล้ว โอ้ แก้บ่ตก กิ๋นแล้วหื้อเก็บ เจ็บแล้วหื้อจ๋ำ นี่ก็มีความหมายว่า หื้อฮู้จักเก็บและจ๋ำสิ่งตี้ทำผ่านมานั้นเป๋นประสบก๋ารณ์ เป๋นประสบก๋ารณ์ ว่าอันนี้ดี อันนั้นบ่ดี เพราะทำมาแล้ว หมู่เนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นกำตี้เป๋นปุคคลาธิฐานธรรม ตี้คนแต่ก่อนเปิ้นอู้ไว้ หมาหลวงก๊านหมาหลาย หมายถึงความสามัคคี ความสามัคคีคือพลัง อุปมาเหมือนในอดีตกาลนานมาแล้ว มีข้าศึกล้อมเมือง เมืองนึ่ง ฆ่าคนเสนาอามาตย์จาวบ้านจาวเมืองแห่งนั้นต๋ายไปนัก และหมู่ข้าศึกก็ตั้งแคมป์หน้าประตู๋เมือง เพื่อรอโอกาสจะเข้ายึดเมืองอะ ปี้น้องต้านผู้ฟัง ในขณะนั้นจาวบ้านจาวเมือง ก็ปากั๋นมาประชุมชุมนุมกั๋นปรึกษาหารือ ว่าใผมีอะหยังปอเป๋นอาวุธ หื้อนำมา เอามาตี้จุกั๋นตี้ท้องพระโรงนี่ ใผมา มีอะหยังก็เอามา คนอั้นคนอั้น มีจอบ มีเสียม มีมีด มีมุย มีขอบกขอจาง เอามาหมดตี้มันสามารถเป๋นอาวุธได้ และในคืนวันนั้นน่ะ ปี้น้องต้านผู้ฟัง จาวบ้านจาวเมืองก็ปา พ่องก็เอาขอบก พ่องก็เอาจอบ พ่องก็เอาเสียม พ่องก็เอาสะแลง พ่องก็เอามุย มาปบปะกั๋นตี้หน้าท้องพระโรง แล้วก็ปากั๋นพร้อมใจ๋กั๋นเปิดประตู๋เมืองเข้าตี๋ค่ายข้าศึก ในขณะตี้หมู่ข้าศึกก่ำลังนอนหลับ ปี้น้องต้านฟัง หลับแบบสนิท เพราะความเมาจากก๋านสังสรรค์ กึ๊ดว่าตนเองชนะแล้ว รอยึดเมืองอย่างเดียว ทำหื้อหมู่ข้าศึกพ่องก็ตกใจ๋สะดุ้งตื่น หนีต๋ายกั๋นไปวุ่นวายไปหมด ปี้น้องต้านผู้ฟัง อันเนี้ย ด้วยความสมัครสมานสามัคคีของจาวบ้านจาวเมือง เถิงเอาเมืองนั้นน่ะคืนได้ ข้าศึกปากั๋นหนีต๋ายหมด เป๋นชัยชนะตี้มีความสมัครสมานสามัคคี ก็คือว่าฮักกั๋นนั่นแหละ ถ้าคนในบ้านในเมือง เปรียบเหมือนคนในสังคมชุมชนบ่ฮักกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ได้ คนตังนอก คนตี้อื่นตี้ไก๋ก็เข้ามาแทรกละ เพราะสังคมชุมชนของคนบ้านนั้นบ่ถูกกั๋น แบ่งกั๋นเป๋นก๊กเป๋นเหล่า เป๋นพรรคเป๋นพวก อันนี้เปิ้นฮักกั๋น เปิ้นเถิงพร้อมใจ๋กั๋นแล้วตี๋เอาบ้านเอาเมืองคืนได้ ขับไล่ข้าศึกหนีไปตึงคืนนะ อันนี้ก็เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนเป๋นปุคคลาธิฐานธรรมสอนใจ๋นะ เป๋นนายหื้อฮักหมู่ เป๋นปู่หื้อฮักหลาน เป๋นหัวหน้าก็หื้อฮักลูกน้อง เป๋นผู้นำก็หื้อฮักลูกบ้าน ฮักลูกบ้าน และกระทำตนหื้อเป๋นตั๋วอย่าง เป๋นตี้ฮักของคนตังหลาย บ่ใจ้ว่าไปลืมตั๋วเหีย บางคนพอได้เป๋นผู้นำลืมตั๋วละ เกยทำอย่างใดก็บ่ทำอย่างอั้น เปลี่ยนไปเป๋นคนละคน เหมือนกับกำบ่าเก่ากำนึ่ง เปิ้นฮ้องว่าหนังแห้งบ่เกยปองเนี่ย ตั๋วเองเกยตุ๊กข์มาเมินน่ะ พอได้ดิบได้ดีลืมตั๋ว ลืมคนตี้มีพระคุณกับตั๋วเก่า อย่างอี้ก็มี ปี้น้องต้านผู้ฟัง อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น มีความหมายว่าหื้ออยู่ไปต๋ามฐานะ ทำอะหยังอะหยังก็หื้อมีความปอดี แก่เพราะกิ๋นข้าว เฒ่าเพราะอยู่เมิน อันนี้ก็มีความหมายว่า แก่บ่ดอกบ่ดาย บ่ทำตั๋วหื้อเป๋นตั๋วอย่างกับลูกกับหลาน นี่ กำบ่าเก่า จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง มีความหมายว่าเป๋นคนตระหนี่ บ่ยอมใจ๊แก้วแหวนเงินคำของตั๋วเก่าตี้มี ในตี้สุดก็บ่ได้ประโยชน์จากทรัพย์สินนั้น ปี้น้องต้านผู้ฟัง อันใดตี้เฮามีเนี่ย มันบ่ใจ้ของเฮานะ มันเป๋นของเฮาอะ เฮาเก็บไว้ แต่ในตี้สุดถ้าเฮาเสี้ยงจีวิตต๋ายไป เฮาก็บ่ได้ไปตวย เอาไปตวยก็บ่ได้นะ เหมือนกับกำโบราณกำเนี่ยว่า เป๋นคนตี้ตระหนี่ บ่ยอมกิ๋น บ่ยอมใจ๊ ในตี้สุดก็บ่ได้หยังไปสักอย่างนะ มีนึ่งแล้วบ่ดีแอมสอง ขี่เฮือน้ำนองซ้อนสอง มันจั้งล่ม อันนี้มีความหมายว่า เปิ้นเตือน หรือว่าสอน หื้อเป๋นคนฮักเดียวใจ๋เดียวนะ ปากเป๋นลมเป๋นป๋มแก้ยาก หมายถึงอู้นักเกินไปนะ อู้นักโดยบ่ได้กึ๊ดหื้อดีเสียก่อน จะเป๋นกำฮ้ายกำดี บ่ฮู้ อู้ไปเลย พอมีปัญหาขึ้นมาเนี่ย แก้ยาก เพราะปากของตั๋วเอง ปากนี่สำคัญเน่อ ปี้น้องต้านผู้ฟัง จะดีบ่ดีอยู่ตี้ปาก ปากเป๋นสิ่งตี้สำคัญ จะทำหื้เฮามั่งมูลทุ่นเต้า จะทำหื้ได้แก้วแหวนเงินคำ จะทำหื้อเป๋นเรื่องเป๋นราวก็เพราะปาก เปิ้นฮ้องว่าปากเป๋นลมเป๋นป๋ม แก้ยาก ฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น อันนี้ก็มีความหมายว่ากระทำสิ่งใดก็ต๋าม ถ้ารีบร้อนเกินไป จะทำหื้อสิ่งตี้ได้มานั้นบ่ดี ต้องเสียเวลาทำใหม่ กำนึ่งเปิ้นบ่ถามจะไปอู้ หรือว่าพูด เปิ้นเป่า เปิ้นบ่เจิญก็อย่าไป นี่เนาะ อันนี้มีความหมายว่า หื้อฮู้จักกาลเทศะ โอ้ อู้ไปมาเวลามันหมดละ ปี้น้องต้านผู้ฟัง ก็ต้องขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ปะกั๋นใหม่อาทิตย์หน้า ขอสวัสดีครับ